내 마음속에 왜 이렇게 많이 혼동이 들어오는 이유는 뭘까요? 결혼을 하고 싶어서 오늘 오신 거잖아. 네. 이 남자 저 남자도 많이 만나봤어. 집에 들어가기 바쁜 이유는 뭐야 도대체가? 한 번도 남자들하고 몸을 섞어보지를 않았어요? 왜 집에 뛰어가는 이유가 뭐냐고? 그럼 언니 혼자 해? 언니는 어느 남자를 만나도 언니는 진짜 만족을 못 느끼겠다. 그래도 결혼은 하고 싶은데. 그러니 그냥 평생 기계 가지고 살아. 기계를 먼저 이게 알아버린 언니의 죄값이야.